আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ বিদেশর ভাই বইনাইন কিতা করইন? বালা আছইন নি? আশা করি বালা আছইন। এখন আমি আছি সিলেট ওসমানী ইন্টারন্যাশনাল এয়ারপোর্টো আছি। এখন প্রায় যাত্রী অকল আইরা, প্রবাস থাকি আইরা, লন্ডন থাকিও আইরা, প্রায় এখন হলিডে, লন্ডনর হলিডে, লন্ডন থাকি প্রায় মানুষ বেশি আইরা হলিডে ছুটিত। সো আমি আইছি আমার আব্বারে নেওয়াত, তাইন এয়ারপোর্ট থাকি। So thank you, আর যারা যারা আছইন আমার লগে, আর থাকবা, আর দেখিলিবা সিলেট ওসমানী ইন্টারন্যাশনাল এয়ারপোর্ট, আমরা সিলেটর এয়ারপোর্টটা দেখবা, আপনারারে দেখাইলাই, নাইলে মাইন্ড করিলিবা না দেখাইলে, না কিতা? সো, দেখো আর গাড়ি পার্কিং। আর আমি একটা কথা কইতাম চাইরাম আপনারা সকলরে, তুমি খেয়াল রাখছো, আচ্ছা? আমি একটা কথা কইতাম চাইরাম সকলরে, যারা যারা ফ্যামিলি আইবা বিদেশ বাড়ি থাকি, তারারে যেউ আইবা, যেনে দেখতা পারবা। যারা বিদেশ থাকি আইরা, যেউ মানুষ যারা আইরা, একটা ছোট্ট একটা ইনফরমেশন দিলাই আমি। সো, বার থাকি যারা আইতা চাইরা ফ্যামিলি লইয়া, ইখানো আসলে ই যে জাগাত আমি আছি, ইখানো একজন ছাড়া আর কেউরে ঢুকবার দেয় না। ও মেইন, একটা মেইন এয়ারপোর্টর সামনে যে রাস্তাটা, ও রাস্তাটাত আটকি যায়। ও দেখউক্কা, ওসমানী international airport Sylhet. সো, সিলেট কিন্তু অনেক বিজি একটা এয়ারপোর্ট। বিভিন্ন দেশ থাকি আমরা সিলেট দ্বিতীয় লন্ডন কওয়া হয় আমরা সিলেটরে। সো, দেখতা পাররা আপনারা দাদা আইরা নি তেরালি। অয় আইরা, সো, ভিতরে আছইন, নামি গেছে। দুইটা প্লেন নামছে, বাংলাদেশ এয়ারলাইন্স আর আরব থাকি একটা আইছে, কাতার থাকি একটা আইছে বিমান। সো, দেখতা পাররা আপনারা আমরা সিলেট এয়ারপোর্ট। আমি বেশি সময় থাকতাম না, তো কার কিরা লাগের জানাইবা। আমার লগে দেশি আজাদ আছইন। Thank you. আমি কওয়াত আছলাম, যারা রিপন মিয়া ভাই জয়েন করছইন, thank you Ripon ভাই। তো দেখতা পাররা আপনারা, আমি ও সাইডে যাই, গেলে আপনারারে দেখাই দিতাম পারমু। সো, যারা যারা বিদেশ প্রবাসী থাকি আইরা, তারারে যারা প্রবাস থাকি আইরা, কিন্তু যেন এই আমি যে জাগাত আছি, ইখানো গাড়ি একজন, জাস্ট একজন ঢুকতে পারবা, ও দেখতে পারবা, ও সাইডে যে একবারে এয়ারপোর্ট হামাইবার যে রাস্তাটা, মেইন রাস্তা, এয়ারপোর্ট রোডর যে রাস্তা, মেইন রাস্তাত সকলরে নামাইয়া মাত্র one, only one একজন এক গাড়ির লগে আইবা ভিতরে, যারা যাত্রী আছইন, তারারে নিতা পারবা, একজনে আইয়া নিতা পারবা। সো, বেশি কেউ আইবা না, যে ফ্যামিলির মানুষ আই যেনে একটু এনজয় কইরা আমরার যে বিদেশ থাকি, প্রবাস থাকি আইছইন, তারারে নেই দেনে। কিন্তু এরা আইতা পারবা, বাট ই যে আমি যেখানো আছি, ইখানো কেউ আইতা পারতা নায়। So please, family লইয়া আইবা না, একলা আইবা। সো, মেইন রাস্তাত তারা একজন করি ঢুকবার দে, জাস্ট একজন আইতা পারবা এক গাড়ির লাগি। যতজন যাত্রী আউক্কা, একজন আইয়া রিসিভ করতা পারবা। ও যে জাগাত আছি আমি, ও জাগাত। সো, আপনারারে দেখাইলাই আরো। ওই দেখউক্কা দেখতা পাররা, সিলেট ওসমানী আন্তর্জাতিক বিমানবন্দর। খুব বিজি একটা বিমানবন্দর। Thank you, আমরার লগে যারা যারা জয়েন্ট অইরা, সকলে শেয়ার করিলিবা, শেয়ার করিলে রিপন মিয়া জয়েন করছইন। আর রিপন ভাই, কিতা খবর, বালা নি? আমি বুঝছি না যেন লাইভো যাইতাম পারমু, বাট এখন দেখলাম ঠিক আছে, তো যাই। ইটা আবার কোন বল? Thank you ভাই সাহেব, আমি দেখি ইন্টারভিউ লইতাম পারিনি। মাতবানি ভাই সাহেব। আমরা সিলেট টু লন্ডন সরাসরি লাইভ চলে। আপনি কোন জাগা থাকি আইছইন? বিয়ানীবাজার। বিয়ানীবাজার থাকি। কারে নিতা আইছইন? ভাই। জি? বড় ভাই। বড় ভাই কোন জাগা থাকি আইরা? দুবাই থাকি। দুবাই থাকি আইরা। সো, দুবাই থাকি আপনি কিতা লইয়া আইছইন যে আপনার ভাইরে রিসিভ করার লাগি? প্রোবক্স। জি? প্রোবক্স কার। কার লইয়া আইছইন? সো, যে মেইন রাস্তা যেটা, ইটা কারে কারে লইয়া আইছইন আপনি? জাস্ট একজন আইতে দে, বেশি আইতে দে না। আপনি কারে কারে লইয়া আইছইন? আমি শুধু একাই। আপনি জানোইন নিকা, বাট এর লাগি একা আইছইন। জি। সো, সকলে কই, আমরা সকলে জানি যেনে, কেউ জানি না, আমরা যেনো আছি, ইখানো জাস্ট একজন আইতা পারবা। যতজন যাত্রী আছইন, যাত্রী নেওয়াত একজন আইতা পারবা, একজন আইয়া ঢুকতা পারবা। এটা হইলেও একজন আইতে পারবা। আচ্ছা, ইটা কারণ কিতা? কইতা পারবা নি তোরা? জি না। কিছু করার নাই। কর্তৃপক্ষ তারা কইতে পারবে। কর্তৃপক্ষ যারা আছে তারা কইতে পারবো। Thank you, আমরারে সময় দেওয়ার লাগি। Thank you. তো এয়ারপোর্ট, আপনার ভাই আইছইন নি এখন? দেখা অইছে নি? জি, জি। দেখা অইছে? ইনশাআল্লাহ, keep it up. আমরা সিলেট লন্ডন আপনারে দেখাইছে, সরাসরি লাইভ দেখার, আচ্ছা, ওয়ার্ল্ডে। Thank you so much. So, আমি ভিউয়ার্স সকল, আমি যাই সামনে দি লইয়া, তুমি দেখিও চাই, বাইলে আমার ডাক, ওকে? সো, এই দেখতা পাররা আমরার সিলেট ওসমানী আন্তর্জাতিক বিমানবন্দর। দেখো, প্রচুর মানুষ আইরা, বিজি একটা এয়ারপোর্ট, ইন্টারন্যাশনাল, সে দ্বিতীয় লন্ডন। লন্ডনই বেশি অকল, আমরা সিলেট কিন্তু প্রবাসী অনেক, খুব বেশি প্রবাসী মানুষ। তো সিলেট বেশি প্রবাসী মানুষ, এর লাগিও বিজি একটা এয়ারপোর্ট, আমরার যে সিলেট একটা বিজি, খুব বিজি। আপনারা যারা আইছইন তারাও দেখতা পারবা। দেখি, তারারে মাতাইলে জানতাম পারমু আরো তারা কিতার লাগি আইছইন বা ও দেখতা পাররা ওসমানী আন্তর্জাতিক বিমানবন্দর সিলেট। Thank you. আসসালামু আলাইকুম। আমরা সিলেট টু লন্ডন, একটা মিডিয়া চ্যানেল। আমরা লাইভে এখন আছি, সরাসরি সম্প্রচার media channel. So, আপনার কোন জায়গা থাকি আইছইন? সিলেট বিয়ানীবাজার। সিলেট বিয়ানীবাজার থাকি আইছইন। কেউরে নেওয়াত আইছইন নি? জি। আপনার কারে নেওয়াত আইছইন? আমার শ্বশুর শাশুড়ি। শ্বশুর শাশুড়ি। কোন জায়গা থাকি আইরা? দুবাই থেকে। দুবাই থাকি আইরা। সো, আপনার যে ইখানো আইছইন, কতজন মানুষ আইছলা আপনি? গাড়ি, জি অয়। রিসিভ করাত আইছইন কতজন মানুষ? আমরা দুইজন, দুইটা গাড়ি নিয়ে এসেছি। দুইটা গাড়ি লইয়া আইছইন। কতজন মানুষ আইছইন? তারা এরা ছয়জন। তারা ছয়জন। আপনি কতজন মানুষ লইয়া আইছইন রিসিভ করার লাগি? তিনজন। তিনজন। সো, তিনজন যে মেইন রাস্তাত তিনজনরে ঢুকবার দিছে না আপনারে একলা ঢুকবার দিছে? না, দিছে। তিনজনরে দিছে? ওই তিনজন পাশাপাশি আছে। তিনজনরে, দুইটা গাড়ি দিছে। দুইটা। ও আচ্ছা, আচ্ছা, দুইটা গাড়ি আনছইন, এর লাগি আপনার তিনজনরে দিছে। কিন্তু সকলরে ইলা দেয় না, জাস্ট একজন হামাইতে পারবা এয়ারপোর্টো, আমরা যেনো আছি। তো thank you so much. আপনি কিছু কইবা নি? আমরা সিলেট টু লন্ডন একটা media channel. Thank you. দর্শক কিন্তু আমিও আছি। আপনিও আছেন, আমরা viewers. Thank you, viewers. আপনারা চিনতে পারছেন। তো প্রবাসী নি? সো, আরো কিছু মাতাইলা, ভাই, আমরা প্রবাসী। সো, আসলে প্রবাস জীবন কতদিন ধরি আপনার? বিগত 14 বছর। বিগত 14 বছর। 14 বছর তো প্রবাস জীবনে আছইন। সো, আমরা সিলেটে আসলে আস্তা ওয়ার্ল্ডের গেছে তুইল্লা ধরা আমরা। এটা আমাদের প্রশংসা, মানে আমাদের গৌরব যে সিলেট টু লন্ডন একটা পুজো আছে। এটা আমিও একজন দর্শক। আমার ফেসবুক আইডির নাম হইছে গিয়া সিলেট হাসান সিলেট। সিলেট হাসান সিলেট, thank you. So, আপনার কিলা লাগে আসলে আমরা সিলেট, পূর্ণভূমি, 360 আউলিয়ার দেশ, আপনার কিলা লাগে? না, এটা অনুভূতিটা জানাইতে পারবেন? এটা আমাদের অহংকার, এটা আমাদের গৌরব যে বাইরের দেশের সাথে আমরা তাল মিলিয়ে আছি বা আমাদের সিলেটটা নিয়ে গৌরব করি। মানে কখনো আমরা পিছনে যাই না, সিলেটের পিছনে কেউ পালাইতে দেয় না। আমরা কই, মানে বাংলাদেশ 2 নম্বর জায়গায় আছে সিলেট, মানে লন্ডনের স্থান দিচ্ছে সিলেট। সিলেট দ্বিতীয় লন্ডন লাগি তো হইছে, আমরা সিলেট দ্বিতীয় লন্ডন, আমরা লন্ডনি খুব বেশি এর লাগি। অন্যান্য ডিস্ট্রিক্টের সাথে আমাদের কিছু মানে বাড়াবাড়ি হয়। জি, জি, হয়। এই তো বাড়াবাড়ি হইলেও মানে এখন আমরা এই চান্স দেই না, কখনো দেই না, মানে কখনো নত হই না। আমরা উদার মানুষ, আমরা সকলরে রেসপেক্ট করি, যারা আছইন, আমরা প্রবাসী যারা আছইন বা বিভিন্ন দেশর ঢাকা, চিটাগাং, আমরা সকলরে রেসপেক্ট করি। না, এটাই আমাদের অহংকার যে আমরা সবার সাথে তাল মিলিয়ে আছি। তা মানে আমাদের গৌরব যে আমরা অহংকার সেটা না, যে জি, জি, ভাই। এটা অহংকার যে আমাদের সিলেট নিয়ে না, গৌরব মানে আমাদের প্রশংসাটা মানে সবসময় দেখতাম চাইতাম, শুনতাম চাইতাম, যে মানুষের কাছে ভালো হইতে চাইতাম, ওইটাই। Thank you so much. আমরা একজন ভিউয়ার্সও পাইছি, thank you. ওকে, বা ভিউয়ার্স সকল, আমরা আরো আগেদি যাই। যত সময় ধরি আমার আব্বাস যত সময় ধরি আইছইন না। রিপন ভাই, পিন আপটা পড়াইবা নি? আমি কমেন্ট লই থুড়া। দেখি ভাই সাবরে মাতাই দেনে। আসসালামু আলাইকুম। সিলেট টু লন্ডন একটা মিডিয়া চ্যানেল, আমরা সরাসরি সম্প্রচার করলাম এখন, আমরা লাইভও আছি এখন। সো, আপনি এখানে আইছইন কি জায়গা? মানুষ নেওয়ার লাগি, প্যাসেঞ্জার নেওয়ার লাগি। প্যাসেঞ্জার নেওয়ার লাগি? মামা একজন কোন দেশ থাকি আইরা? দুবাই থাকি। দুবাই থাকি আইরা। সো, দুবাই থাকি আইরা যেন আপনি কতজন মানুষরে লইয়া আইছইন এখানে? হ্যাঁ, একজন তো। জাস্ট একজন। তো আপনি জানেন যে এখানে একজন, জাস্ট আমরা যেন আছি, এখানে জাস্ট যতজন যাত্রী আইবা, এক গাড়ির লগে একজন। ওকে, যাক, ভাই সাহেব, ভাই সাহেবর প্যাসেঞ্জার আইছইন, কিছু কইবা নি? জি না, জি না, না। তা খুব খুশি। প্যাসেঞ্জার আনাত যাইরাম। খুব খুশি, খুব খুশি অউ দেখতা পাররা। খুব খুশি আসলে, যে যারা যে বিদেশ থাকি আইরা খুব খুশি, তারারে খুব খুশি লাগের। আপনারা দেখতা পাররা আমার ফোন যে হট অইছে, ও মাই গড, আমি বুঝতাম পারছি না যে আমি লাইভো আইতাম পারমু, এর লাগি আমি গেছে লাইভো আমি আছলাম, এর লাগি আমার ফোনটা বেশি হট অই গেছে। এখন কিন্তু বেশি গরম নাই, আমরা এখানে বেশি গরম নাই। ও সাইড দেখাইলিমু আপনারারে। অনেক মানুষ আইরা খুব খুশি, যেন প্রিয়জনরে পাইয়া খুব খুশি। তারা অনেক শ্রম দিয়া আইছইন, বিদেশ বাড়ি থাকি অনেক শ্রম দিয়া আইছইন। তারা আইয়া বাংলাদেশো পাও রাখছইন, বাংলাদেশো মানুষরে রাখছইন। জামিল আহমদ, ভাই আমিও airport. Thank you ভাই সাহেব, আমি দেখউক্কা ও জাগাত আছি, আমরা ইন্টারভিউ লইলিমু নে আপনার, কোন জাগাত আছইন? ও সরি, আমার আব্বা, সরি, আমার আব্বা আইছইন, ও দেখতা পাররা, আমার আব্বা আছইন এখন। আব্বারে আমি রিসিভ করিলাই, তো রিসিভ করলে, আমার আব্বারে রিসিভ করিলাই, আমার ভাই আছইন দিলাম। জাস্ট খালি লড়াই, ওকে? দেখাই। ওকে, আমি রিসিভ করলাম আমার ভাইরে, আব্বারে। জি না। ও আমার আব্বা, আসলে দোয়া করবা, আইছইন বিদেশ থাকি, বালা সময় কাটবা, বালা সময় কাটতো, সকলে দোয়া করবা। আমি বেশি সময় থাকতাম নায় আর, খুশি থাকউক্কা, আর আমরা এয়ারপোর্ট দেখাইতাম পারছি আপনারারে। আর আমি আসলে জানছি না যে আমি এয়ারপোর্ট ইনোর থাকি লাইভ যাইতাম পারমু, আর নাইলে আপনারারে আরো আগে থাকিও দেখাইলাম আমরা এয়ারপোর্টটা। So thank you, আপনারা যারা যারা আছইন লগে। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।